chibai le vek ule vena pu dar siama puk pui kom long thak mai kan nei le ta e ko ya like te share te comment te mi lo pek sak zel turin karom dirin karom le cheuni ya tu nei lo ngai thang pu siam chibai le oh chibai mani karin kom khanin thilkha a seikim lo deuh chen kan sia karan se sak le dewa ihun ton sang sang na chang ka te le barma si pai ne na in ka te le khulam phai lama in chet la dan te kha min si le la kan ti dewani ya kha te kha ni rin a hian thil han sui zum zum hi lo har rang reng riang to me ya ka tong chi nga kha ni khiam ka ti le karilru khoi bar mai pakhat se lo ka ne kha kha ka ni kom nu kha se le hi ka chak kho mai ma ra su sui na hun kha a um to si so wa ti ma yang a ma ti rim chang ta ka hun pathe ni min han pek le ta ka chuan ni kan sui le anga na chang in ka ni lo na chang hi kho kho ma lo ni ta ko na khom kha ni na chang kho kho kha in eng ma sat kha soi kho ma kal du lo kha nu ma ram duwa ya an ni kha ni in sa in an in beng bel la nun pi a che nei in beng bel ani pa kha kha ka sia ve ka su na kha zo lan ti a na kha zo cha ka kha ni nun pa kha a kha nei beng bel bo kwa chu mi ni beng bel na chang ke ni po kha ka nan o ma a mai ro chu vai lama khan kan security kha ali ka to wa kan seta bang kan in son chuak dona ti chuak kan in son chuak don khan in brigade staff ho dagar brigade staff te kha an run lang nga dagar brigade staff te kha e chu kan dia na hlui e tu civil mi te na kan lo om ho na mu na khan in anom ve ta ni heta hi chuan in hi kan security hi ali ka de ko tin kan duty la huwa su huam chung hi nam thu la kan ba du ve mo le tin thu ron kan pe a eng em kan ti lo wang ti in an riak ta kha ni ya ama ro chu kha ban doi thak tak mai in khalai tak mai kha ni khom ka ti a ka ril ru thi thai reng reng lo ma chu an ron kal ta kha e ke ni kha chap mula om kan ni ka lo wa ama ro chu a om tena an sui da na kha nin in pakha ta hi nan volu ta ta chuan nin si pai te ma ni lam pang mi kha mlf kha lo bua pu mai te ho ti chuan pu mai kha si bu da nan kai tho kha a tho pa kha si bu da kha kap sa mai si a o kha ta khan si lai kha a puak ta a an ni po ke ni lam kha chu pu mai ya kan ti mai ya zo no kho hi ni a le pu ka to na na tang khuwa an bura la mi dang kha ke ma ni lam kha chi pai underground ta kha thian om kha ba kha ka sa chi alo wa ama ro chu kha ti la kha ni an ni pat ni pi ala ma kha ni chi pai kha ni al sai ta bak mai ni kha ta kha ni nu na wan an kan chi ma seng in nu na wan dim to si lo wa an kap tak mi ya mai se ta khanang khu phung mai ya lai ta ka chuan in ke ni la ma kha chu phun la ma kan i kan in thiar chok ka ti kha e ra gong kho chuang ki ma so ke a khan ti mai ya kha mi kha an ong kal thut pa lo trust hi turin an pia lmg nen khan in a lo duty ni ama ro chu ke ni la ma kha te mi ron po ta lo wa si lai kha puak ta tak chak maya kami apu an to khanin a han po mai tha ti ti in kan khisi lawa hun te local liam chowa ta chuan in an ni si pai ho khan nom re si a si pai ho khan nom re em em maya ma se ngin an in thiar liam veta a kan ke ni khan kan han fin chho veta ni ho kha ta chuan in kabil ruwa thi thai reng reng lo mai pakhat ka sei du mai mai su mi se nau pang ti mai la te ro don to hi tu ni
กองก้าราคานินอีนาคาอันหาลันเนี่ยมั้งขมิยาคานินอัลลูกากะปวนจะปุ่มเทตาจู่ๆจู่กลางทั้งเดมคานินอปวนปุ่มเทตาข้าอัลักษะข้าอามาข้าคุณาละมังตานิข้าข้ากระเดียวรูมีท้ายที่สี่ต่อเราเร่งแรงกันเลยนัดลุตุกะข้าเตียงข้าเนี่ยอาชูตั้งกับลุงเล็กดีนะมีโอ้อันก้าผู้เดียวอันก้าผู้เดียวไม่ต้องหนีไหมอ่ะเออค่ะสีวิลมีค่ะสีวิลมีแหละอาร์มีไก่นี่ล้ำสิไปล้ำอ่ะครับสุดขั้นในต่อเหตุเราคุกยังขั้นยันหนัวขั้นละคืออันรวงที่เขาจู่ไก่นี่จะป้องกันภูมิวัลเจียงขวาจะขานเก่าขาขันจะขนาดนั้นภูมิตาขั้นนี้อ่ะข้าเถียงอันขั้นเนี่ยข้าข้ามาก็สุดแล้วกระเดียวรัวจามที่ไก่ต่อเราอันนี้ข้าข้าก็ทำช่วยให้กระเทงเกลเทต้นกระดิ่งเราอาเสียมตัวก็อาหมูตู้เชี่ยนี่ลังชวนนี่ละตู้เจ้าพ่อเฮียนอันไรนะที่นางริลรวยนะที่ได้บีกินกระดิ่งเราเด็กเชี่ยตัวจูอันนู้นข้างนินจูนาคาโซลำปังข้างนินสีลายขับพวกเลยครับเมียจะช่วยกันหันอันนู้นข้างนินจะช่วยผู้งาค่ะบริเกตเมทัลก็มันนี่ทอปุยกันรวมุดปุยวาลบัวงับปากค่ะอยู่ที่อ่ะอาฟาร์นูเตหุตโปค่ะอันมันละที่ขนาดละช่วงตะวิกาอันนี้ห่วงขจุขัดเตียงขนาดเราอมขันนี่ไม่อ่ะกันละตาอาอินบุกขนาดเฮียงกันมุดปุยตานี่กันเรียปุยแพร่สิงห์ไม่อ่ะอักรุติค่ะเมื่อสุดเวลาขั้นจบฟิสเซอร์นบุกัดอัตวมโนสไปทวมทาร์ติขั้นกันหันทากะจิตวันขวากันหันอาบาร์ปุยะขวายตะขานิกันเกมเล่เล่มายะกันเชียนเตหีเลเตเล่จะบอกินการเริ่มตั้งลายขั้นสไปอัมบูสตูรินอันทกชัวกันนี่เกี่ยนี่ข้าเฮลายมันทูขั้นกันนี่แหละอามุทเวงกันตั้งทีขบะอามาสมุทวกอมนายนี่เสียส่วนนัดสลายปวนให้อันนี้ดูขบไม่บุกอ่ะข้าข้ากันเทียนที่ข้ากูกีเละตูระเนียดอันนี้ตานี่ข้าเตียงอันนี้ข้าจะอามาสุร้าลวงเลยนะจังรำหน่วยข้าหนึ่งที่นี่กันกำลังคอยไล่เงี้ยข้าเน่ามึงเสียข้าหาเสียมารอจิวข้าเตียงอ่ะกัลไม่เสียกันเนี่ยฟังข้าเลสเซจุกันเสถียรเยาว์เสียไม่กันกัลสวลเอ็มเอ็มแหลมเหลาบุกอ่ะโอ้ติดตัวนึงกันเขาตูตะขานั่นเตียงนี้นี่ลำกันเขาตูเตะนักสังละมากันเขาตูตะขานี่ราลวงละเขาตูเตะวสิลตูรินเป็นติดตามารอจูคติไล่ตั้งหาซิวิลมีขานเสียขันลมตาข้าขานเกมานีอาร์มีไออารมณ์ตัวมีข้ากันลวินมันบอกว่าสักตาข้าอันเนี้ยข้าเตียงขั้นหุ่นข้ากันมั่งอ่ะข้าข้ากลุ่มอีสร้อยข้อมบอร์เอ็นมาลายข้าเนี่ยข้าเตียงหุ่นข้าเนี่ยเสียองคุ้มไม่ข้าข้ากระถิ่นลุงไอ้นาทีเห็นไอ้หรอวะไม่ใช่ลุงปังเตจูอีจะมีขั้วจูรินอินหนุกเชี่ยทำไมตีน้ามีโอ้กันพูมไอ้พูมกันพูมด้วยกันเนี่ยจู่พูมด้วยกันเนี่ยจู่จนมาเนี่ยข้าสิไปข้าเนี่ยอาเช่นเดียวตัวรวงขั้นผมถั่วอันหาลนั่นละข้าเตียงอังคารเนี่ยตีดูดะข้าเตียงที่เราสวยข้านี่อะไรละมาเท่านี้ที่สวยเสริมตะเคียนต่ำไม่อะสวยนวลเราตัวเบี้ยเสียจากเราที่เหี่ยวมันทีนั่นละอ๋อยี่สิบไปอามาเราตัวอะไรละมาอันนั้นสมส่วนนั้นเทียนในช่วงเราอันถิ่นที่มีส่วนสร้างเลยสิบไปส่วนที่ข้านั้นตีนี่ไม่อะข้างอังคารอันนี้คุณข้ากันฟังถูกเฮ้เซ่ละที่ข้าเตียงอันละคุณกันมันเมกรายการข้านินข้านิจีนการสีตาข้าเตียงรายการสีโทเลเตละตนไลข้าไลอารมณ์มุตะอีรัลมองเตะกันนมไลข้าจะสีปองไงกษัตริย์ทรงเลยวะที่เจ้าข้าสักคำการทันโทเลตะเองเลยวะเฮียนินของลุงอ่ะของลุงอ่ะเฮียนการทันอมะการทันอมตะกัดเห็ดอินเตนสะของเฟลขบไม่ยะกันช่วงตากันจุดตั้งจุดกันช่วงแหละตาเรามาเลยแต่ช่วงนี้ลุย
ทีไรเองลุยง่ายนี่ลุยเรียนหลังสังพักไหมปักอัตคาเองลุยง่ายก็สิตลอดแต่ทุกวันนี้อักก็มาเชียงกันเรียกเรามาเลยโอ้สมเหตุสมการกับข้านี่ที่ให้กิจเจ้าส่วนโน้นเห็นมักเดียวไม่เสียอีกก็เสียเวกเกิดติลาวาเสียงนักกันนี่ท่านเสละมาเสียก็เห็นเพียงไอ้จวงเงี้ยสีละวะอามาก็สวยข้าเฮ้ตาในเราได้ก็เจอส่วนโน้นไปพบกับเสวกมาเสียก็ติดก็ยิ่งเพลิดเพลินเราข้าเดียข้าเนี่ยจุดตาพอจวนนี่การนั้นสู้กันนั้นสู้กันกันเฉียดลีดตัวกันเฉียดเต็มกันทันทีข้าสิไปกันทันตรงเลยไปก็มีเล่มมีนักไล่เสียข้านี่ตัวเมย์ส่งก็ติดลูกกันก็ทำอินกราบเละรีรีดุงอาคารข้าเตียงอังคากันเนี่ยกันแก้มเทียเสียข้าเตียงอังคารนี่กันต้องโศกันนี่ต้องโศกถึงมันไม่อะที่ตาขุนช้างลำปังข้าสื่อกายใจละบางมารำละมาการทางกายสู่อาคารนี่ข้ามีสิ่งใดอาการหันอิงกับเต้เอต้าตุยบวกกันหันอิงกับเต้ไฮมวลเวลทิ้งไล่กันตาไล่เร่งเริงไปพกฮานินอาวันในที่ก็มังสิจูนี่เร่งไปละวันในเริงทวีสิให้กันเลยก็โอ้บ่มาพวกก็ขี้ไล่กันก็โอ้มันต่างเลยทัดไม่ตุ้งเงินเราออกมาก็ออกมาไม่เพียงจูมาเสด็อกเตอร์ทุกคนนั่นเองที่นะจะยังไงเลยวันเดียเออเฮลาเฮนินเออทิลโพยคอยเราใจเฮนินอิทิสินัสวกงาอิทันพอทะลุสักเองบ้านนั่นแหละฮัสเน่ไม่พาตัวสีเราตัวนันเตียข้าข้าตูน่าก็อุ้มด่านที่อันนี้อ่ะเอกกมลเตหีเองเตหีเช่นขัดส่วนแกเฮบายผาเตหีจะมีบ้านนี้เดือกันนี่แกตีแล้วทุยเดือกันเฮนินอหิตาอโซยะซูบากส่วนเอขวัดันฟังฟังอาขวาเราดูรัวเราสูดโดนกินให้เห็นมีตินล้มลงมาสิละก็แก่เห็นอะไรนี่ก็ยังหากันยากตุนด่านก็อีเลี้ยละมาเท่านี้ก็ตุนเสียตายก็ตุนได้ยิ่งเสียวแหวงเริงเดียวอามาเราสู้ฟันในเดียวพวกเสียวฟันในเดียวไม่ฮิตกว่านี้สิเนี่ยโอ้แต่เดี๋ยวจอมอ๋อสิ่งใดได้บรมสิไปเนี่ยนะอินกางดดังค่ะเองเอ็มเสียเนี่ยโอ้ตะกันเตะให้นี่ติรอบรมขันหันตาค่ะทิลหมักดูไม่ออกมาทิลหมักดูไม่ติดยังกินนี่ฮิตุสิไปกันเนี่ยบูลาตุรออันที่เขาตุ้นติรออันที่ฮิตุกันที่ตุเรนไม่ยากันที่เนี่ยไม่ยากที่จวนกันหันกับตาค่ะติดขั้นการทันอิงกับปะเองงั้นเช่นนั้นสุการินเรานัสเซียวักขีลมาคานโอ้กันริลรูปวิอันนานิอิติตกไม่เต็มโอ้ข้าไล่ข้านินเฮ้ยคดทั้งกันหันชุกเลนัวคานที่ลงสีกันเสียงจ้าวะคดทั้งกันชุกนัวคานินเคห์ลายาพวกคานินเสียดนาเดือดตุกันนี่นี่เองก็ทิ้งเอไอ้เหตุการณ์ประธานเบอร์อีน่าอธิปนิจงสีละฟะกันการจะพูดลงมือการตัวรัฐพูดลงมือลงการประธานที่เข้ามาเนี่ยพูดลงมือทุลอมันติดตานี่ข้าตักแม่ข้ากี่นี่ข้าชวนคนฟ้อมนักการในจงละวะสิไปกันเนี่ยเดี๋ยวอันที่สุดวันที่นี่ไหมอ่ะคุณทั้งกันส่งหนัวข้านี่คุณตาชีพุยข้ากันอินทร์โอ้มาพ่วงโลกอะมาพ่วงมาค้านี่กันโฟลินะนี่นี่แต่ละพูดเรื่องอะลูกก็ละออฟฟิศตั้งแต่กันมาซีวิลไลน์เลยอาร์มิไลน์นะค่ะกันอมคุบไม่อะแต่ตัวนี้เองติงเออาเช่นนี้ลูกกันหาละใครลูกกันฟ้าลายอาเช่นนี้ลูกหาไม่ไอ้ที่ตู้ถั่วกลางเงยติดตานี่โอ้แต่ตักตัวนี้ซีวิลไลน์ละมาตั้งค้านี่ตู้ไม่เองสิบไลน์ข้าอ่านไม่ไลน์ไอ้เจ้านั่นลาลกเสียข้าตู้มันก็ตีนี่กับตัวรวมมันนี่ก็เสียมันนี่อันถึงอันหรอกว่าแต่จะกันตาละถัดตัวอันนี้อันถึงอันบกจงสีหรอกว่าที่แต่จะจวนนี่อ
thenin lo kan wa lai thenin lo ha chuan a han tia ta chuan kan sipai lung puamin kan officer lian te tiang an khoi thei chi u hi a ti le a kha sipai lung puam suai ni khan du le bok si lo wa ta chuan in pulal lung moya tia khan army lam chu kan ngai ta thop ani kha kha thil chiang a kon fat na sak chu kan ne lem lo tak na ma seng kha tiang a ti to nuwa e thil local kha tin chu mi piala ma thi ta e kan ka ton mi lo win an sei kan sia ta to chuan in pusap zowa tha ya om ta po hi hi ro mi zo ram ro lo hen ta thu ni ya ha po kha nin president khovel sarkar president pani an lai kan se ngai lo hi lal de lo president ani ti kan se lo wa chu bangin ege ni ni kan se lo wa chu kan chu the ri lo te ti nan man tiền như lệ ta à, từ từ lâu đây nghe chùa thế na, từ ra lệ khá dễ cái này chốn chùa thế ăn thì ăn được đón đón nặng thì bọc cái lô là sẽ ta, khá khăm mặc cái thì mày à, à mà tụi phụ nữ local sẽ là cần khó khăn ông khá cái thì nghe thì bọc ha, cần tăng tần nó còn nóc sẽ khó khăn là khi mà là cái mà thì à, ta nỉ mấy mày chứ à, khuôn khuôn chu cái tục mấy anh lại à, thà lăng chi hi cần xây cái thà rằng như thế mà xây thà rằng nên đúng ý thế tại lúc kia lên này giao tiền lên lại à bận thạc lúc kia thà cho nên mình cũng à lì lò lăn lò ra lì lò này cần chụp à cái tiếng bò về cái cần nè tôi thà cho nên cần xây mày mày cái gì giờ thà cái rừng đâu mình cần in cần xong mày à cần mai anh tổ mày anh tiếc thì cần cả phần con xây nghe thiếu tà đủ mình nghỉ xây rồi anh tiếc lâu sang liền là khác nên à lâu sang liền chụp một trang quân nhà à mình cảm thấy mình đi chơi xây tour cái này là cái thằng mình nhớ nên thằng mình là giống ngoài cái lúc cùng sống lúc mình này là khác nên đi phá phá từ lâm lên làm sao là thi ta thì mình lúc xem mấy đơn nhà cái mình có về lại khác à xây tour em phải cái là thiếu số cái thì cái gì là chú vàng nhìn thiếu số thì là mình cảm thấy ta tiểu lần mày khắc cái đấy mà trông chặt sâu sang được tục nhưng mà đi làm người mới thôi mà cùng gì thế cắt tiền mũi lên cắt tiền mũi lên thế cái cần gì cần gì không mà vui nuôi mày để chân bò cần vui nuôi nuôi mày cái tổ bơ mà khai thế khai làm mũi lên cái cần nhá à anh đi mua à là gì nè nó in ngay xong in tiền ba khâu min khâu không có rồi tôi à nào bạn nhà anh ấy mua xem có chẳng mua xem có kỳ điểm không ý gì anh mà chỉ ông tôi là vẫn tôi nói thêm lại được khai nên mua mình làm sân ta anh ấy nè cho nên chỉ khát u não tất cả ông hi cần u não cũng tất cả ông hi cần nè à lại khai lên ở trên trên khi dìa dìa càng ở trên khai trên hiện thực thì na, à mà hiện là lâu em một thì nó vẫn hiện cái sấy đủ vật là vật cái phần mà nó chú từ nu hiện nên khi gì in thì sẽ ăn cái tất tất cả nên cái sấy à cái sấy gì chuột lâu cái sấy bị lâu khắc khắc thì ông mà sấy khi cái sấy lâu phàn đấy vả, ừ, GR212 IP21220 khai trung trại y zam noi mi ki ma ni ho man phai la mat pa dal tho ka mi zo ro mat tai tu rat an ti lai bor khan ta ni ti tu an in thiam lon chan chon khai hum tu ra ni dam sung lin ta tu ra ni an ti wa khan mi zo ram dung le wa nga hian trung trại ni na sa em mai khai khan in khan ti de hin kam ta ka cha the ra tu ra เออก็ขังมีที่ขันอันตรงใจนี่ซึ่งในอันตรงใจนั้นสำหรับตัวฝันส่วนจานจ้างอ่ะเช่นลลร่องไว้ลลเอามาจู่จานจ้างลลส่วนหาตรงใจน่ะค่ะอัลลาห์ตาอ่ะบังลาเดชอิสปากีสถานลำคันเหมือนปัญชาตานิสูซึ่งมีอันส่วนปัญชาหน้าซึ่งตุยโปกรรมการลมลายนี่อ่ะตุยโปกรรมการอันนี้ส่วนเปลี่ยนเออจริงเอาอัลลูทอร์อะจริงเอาทอร์อัลลูทอร์ตาจวนนินอันทอร์ไลค์คันนินอันนี้ข้าใช้ก่อนเลยลูกง่ายเรื่องเพื่อขัดชุดตีไล่แต่ส่วนเมจอร์ลาซามาเบดเมนนี่
tichuan an rawn kal thaluah duah ve lo fanu kha a zawn a hlen ve le khan a zuang thla a ama an zawn na khan zualpui a zawn turin a tita zualpui na duh lova tichuan a hnung beramin a lo thiat ang se tia a tu ama sei an tawh kha kha a rawn chhuk kha kha kamawngah hian ve kha telukawlh chen liang lawng hi mi venga a tia a zawn khu chou hlok hlok mai ni a tluna a lam lova khanin chople chilin khateng khan om ta ti chuan ke ma khanin enge ma chen kan han om khanin an ni khap is pakistan la khalan chuklang khata a ke ni mi zo rama kan lau ma ni ti chuan kan zu khen thak ma kha chuan eng va kha an sei san lo ti chuan pakistan is pakistan chu kan khen kha ve le ta chu mi kan khen kha chu ong ko chaka khan kan om to a khu ta ol kem kan tia thanga te khan a ma kan zu om na zo tu thiang kan ti na khala ka ma ka e kan om na kha go down na ni e tu tam de lai na ro thing thau the a lom hi a thang le a kha ni tu kem lai e a then he lo chin a ma chu mi thang le chu ning go down kan ni le bo ka ni ta chu an in kham mi go down veng a duty tour duty khan ya all ke ma ran chawa a hole tour kha sake khan lo tum khal pa kha ni ya sake in a han tum khal chia kha a ka pa ka se tong khan a chala chia ka pa a han tho le kha a da ra ka ple a a han tho le kha mi sing na kal ta a kha kha kal ta ni kha ni ka chia kha le ngai ta lo wa ti chuan kha teng khan hun engem chen kha engma omzeni lo ti mai la e engma lang chok lo khan om ta phata ni ha mai ro chu he ta ke ma aron om chho ve ta a kha ta khan in hal san kha ron tok tan ta ni e volleyball te khula ma chuan volleyball hi kan khel ve me a thil dang in khel na tak tak hi kan nelem lo wa volleyball hitai han khel thi na khamia khani khang ram huai ama zol tu ten local dong kha chon amut kha chuka volleyball pro bank se bank thi to lok ka home mia ti chuan kan kem hi azawang re pu office som thum paru ang vela ne ra dung ha ang bang kha office som paru ne khum atan ton la do thi bari ania bang khan อันตรงตัวนักการเมืองไม่เสียละตัวจากตัวนี้บาริกาข้านี้อักขีละเฮียนี้อัติราชวนอักขีละมูนี่ละว่าอามายราชวัยอินรัมหวยข้านี้ส่วนอันนี้ข้ารัมหวยข้าอัลโอลโลวังข้าอันสิสัตถีนะอักกังโนโนเซรุนไม่อะข้าข้าอักขีละข้ากันตาตาอักขีละข้านี้บังเรล่าเฮียนถิ่นตัวกันฝรั่งลูตาอัจจุงอาเฮียนมุ่งทุ่มให้กันฝรั่งลูทีนั่นเองอัดจุ่มให้กันบอกทีนะอินบอลนั่นเวลขนาดหนัวมาเถอะทีนี้พวกเขาบอกว่าติดพวกกันกลางรอบๆไม่เนี่ยติดชวนไอ้ไงอัดเราแบบไงเนี่ยดูเราเถอะอ่ะอันเรามาสู่ตะเกียงข้ากัลหัวติดขาดเถอะกันกัลอันกัลหัวขานินยังที่เนี่ยติดแต่อันเห็นจินปากขนาดอันมีชวนตกเดียวติดที่ไม่ใช่ละข้างข้างอันเรามาสู่ตะปัดทิ้งอันเกิดขึ้นเตือนอันสิ่งที่เจอเนี่ยอันนี้จะทักลงมาที่อันเกิดเชี่ยไปจนที่นี่จะทักไม่ได้ก็เรื่องเนี้ยขัดแย้งเรื่องขัดกันเนี่ยจู่อินสบายนึงเกิดเชี่ยวเชี่ยวไม่ดีนะพี่นี่เราเกิดไอ้เงี้ยมันได้หัวขัดกันเกิดทีนั่นนี่ฉันจะชวนมึงพักเสียดูเราอุปาเต็มนี่ตัวอุปาเต็มเนี่ยขัดติดขัดเนี่ยก็เลยกันลำลายตรงขัดเตียงแรงๆขันเนี่ยตาตัวนี้ตัวลายจะทิ้งขันสวยเป่งนะอามาสวยเกลือขันข้าขันลำห้วยจอลซักจอลซักที่ไม่ละและซีจอลกันที่สกัดเทติขันกันซักเสียข้าข้าสกัดเทข้าต้องกับเทลาสักบุกค่ะตาตัวนี้บุบุกค่ะกันเทียบุกคนไหนกันที่ไม่เสียละข้าขันอาจารย์เวเลตันเมื่อเอ็งตื่นเงาตัวนั้นเดินเสียเจมอิบเจปุยอยากขังอ่ะทุ่งอ่ะเจมเลดุนบอมอยากกบังอ่ะ
กอร์เตอีหันสิวันคุ้มเท่าทงสิไลน์พวงข้าข้าอันมุจากินข้าเตียงข้าอันล้อมคุ้มไหมเตียข้าเตียงอันโซลท่าข้าวัดอัจเวตาอันนี้รำหัวเฮาอินเดียสไปเลยมะนั่นเราจะเราก้าวครับปั่นเราบ่มข้าเตียงอังคารนี่เวลาทั่วข้าสะพูดใครหมดร้านหอเวลาทุ่งข้าเตียงข้าอันเดียอาคุไลกันทันองค์ขัตุปุยยังเริงเดียวไม่ใช่กันเลี้ยงคุไลก็ต้องทิ้งหิมะเดียวเดียวที่อาตมมาอยากจู่กันแก้มาเอกันแก้มาเห็นเฮติอาเออตุงฟิสมทุ่งปารุเวลกันที่ข้ากุ้งขัตุปุยฮีอาตอนต้นเห็นหอนเรื่องนี้จ้าลำต่อปะอัลลูนัตต่อปะชักละมาทั้งละมาเด็กกุ้งขัตุปุยฮีการทอดทุกทีอินเวดีวิคันยังรันดาเช่นนี้ด้วยอ่ะอืมฉันเห็นป้าประคัดขาหลายขัดจุตายขัดทีละสัตขัดจุอะคัวคาอัสิกาข้าข้าข้าอะคัวสิกาอะรูมเดเดต้าที่ข้าศึกษาด้วยเสียเห็นเขาเมื่อไหร่กันกุมันเดินคารัมเลียนานี่อ่ะบุกไปคว้าเท้าขี่เนี่ยรำเรียนขั้นทิ้งเองก็มาข้าเหลาหมูเหลาเน้นเหลาเปล่าเอ๊ะไม่อะอย่างเงี้ยเนี่ยหมูที่สกัดนี่ข้าลาตีระข้าละสื่อคำเราเหลาถูงคำเราพี่เหลาเนี่ยกี่ข้าเองมาเสียทีเราข้านี่กับวัตถุก็ชัวร์โดนก็ชัวร์นะตัวละเชี่ยข้านี่มีปกติจุดดำเรารู้เรียนเลยแต่จะชัวร์เวชี่ยไม่เนี่ยกับวัตถุอะกับจุดการลุ่นเลยข้าอันนี้ข้าคุ้มแต่กินนารอนชุบคลัตเชียชวดไล่โซ่ละชวดชวดแต่ข้านี่ให้นอกเลยเทียนทุกที่กันเสียมันไม่ลุ่มอายนะไม่ตัวสิ่งข้าไม่มีข้ารันเทียมันต้องเทมอันนั้นติดเชื้อข้ากันเอ็นะอันนี้ถ้าปอดไม่อะว่าไม่กันเชื้อมันเกี่ยมันลุกทุรกันเตียกัดชุดตีไรติดชวนนี่อากัวข้าพูดถึงบอกเสียคุมาคานการกายชาวมุมมุโรกติยาแต่ช่วงนี้อันนี้เขาจัดเมียกันเลยเนี่ยอาบุลัยเห็นสร้างช่วงอ่ะเจริญขั้วเหี่ยวมาช่วงอ่ะกันกุมปนกบันดาทันกูก็ใครกติยาหันโซกุมปนกบันดาขัดจัดล่างอ่ะเห็นอันออกมาข้าขับเรือสังเลียนานี่ยอาหารเกลือขับพุทธังเตี้ยวขันเหลามุทิแรงแรงต่อเราเราหนีนอาเราคอยสมัยเชียวเราเด็ดเดียวไอ้เราสมากันกันเสือกต่อขัดเมื่อยอ่ะขัดเตียงอังคารเนี่ยจุดเตียงจุดทิลหมักตักตะขี้กันตรงนสาจูขลายขันสิกุลตาอันนี้จะเปลี่ยนขัดขัดเตียงอารมณ์ค่อยรมค่อยปากขัดจวนนินเฮ้ยว่าเทียนทุเรียนจะพอหิมหมอกหมอกคงจะพอรนลุทาลอมข้ามีรนเงยเวียนคานข้าเตียงคานี้ทิลอันนี้ข้าจวนินอันหลังบ้านเนี่ยนะการหนึ่งกบพอที่จวนินที่โตอีกกบลงไม่ละอีดูนะพวกนั้นมันการช่วยกันกลับวิถีเจ้าอินดิลกันดีละลายนี่ค่ะอินดิราพอหิกันลักสักทีเจ้าที่ครบคานินอันเถื่อนทีนั่นเองนี่อันนี้ขัดจวนนะดูแล้วว่าที่ที่เจที่เจที่เห็นที่เจน่าเส้นกันเดือดเสียละทีขัดเตียงขบขาอันเนี้ยทิลหมักไม่ใช่ทุกเฮ้ยจะง่ายจะง่ายพิจารณาที่ที่เห็นนี่จะกันง่ายกันต้มเดียวทีละเตียงขัดเตียงทั้งทิลขาดใส่ทีละมาการเรื่องเสียวจวนปุยมันด่านะครับติดตัวนี้มิโซรัมอันนี้แต่พอมิโซรัมรับฟังข่าวนี้ข้าเตียงข้างกันชั่วคอมกันหันหอกห้องข้าตัวเองมาตีวักตัวข้ามต่อแล้วว่าบ่าพ่อข้ามิโซรัมข้าตัวอันดำทบอันดำทบเลยตอนนี้ไม่อะข้าเตียงด้วยข้อนี้อันนี้จุงช้างอะข้าชวนเนี่ยอู้ปากีสถานเก็บมาข้าที่นี่ตรงนั้นใช่ไหมนี่ค่ะตรงนั้นใช่คุณไรส่วนนี้ก็สื่อตัวอังคารนี่คุณลำจู
ริงหลงมีเกินละสามเอ็มเอ็มไอให้กันสุขสังขานินอินโตอินตีให้มีที่ที่อินโตสินะกันเช่นช่างหัวปวนหลวงอันหลงคานินอันหลงปุ้ยก็ตาบอกกันแต่ละขัดเตียงอันเอเลอินันเซียมะเฮตะลีลีที่ไม่ละขัดเตียงอันกอร์กามะอีมุนทิ้งโถรัวมาชานินอินโตนะเองก็ไม่ใช่เซียมันเปรบุกกันติเวอันเสียข้างติข้างด่าข้าเตียงข้าเนี่ยมาสุกันสุอมข้านินข้างติข้ากันปัสสรและกันติรโคติข้านินโอกันติรโคติข้านินตปัสสรติแล้วมาติรโคติข้านินอันปะเทียนถูสิลขันกัวนั่งกัวเลยนะข้างข้ากันจุกติเรนะเซมเอมาข้างข้ากันติรโคติซาข้านินข้างข้ากันเข็นอันนี้ตานี่เนี่ยข้าข้ากันเสียทีต้องไม่เดือดเสียสุดเลยไอ้ดาบุกจบทุ่ยเสียละอินคอมต้องชะตักไม่เป็นกันหล่อไม่โอ้เลยเก็บไปเลย